బులెటిన్లో బ్రేకింగ్ న్యూస్ చూస్తున్నాం. వరంగల్ జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. ఎడతెరిపి లేని వర్షాలతో జిల్లాలు వాగులు వంకలు పొంగిపొర్లుతున్నాయి. నర్సంపేట మండలం గురజాలలో వాగు దాటేందుకు ప్రయత్నించిన వ్యక్తి నీటి ప్రవాహానికి కొట్టుకుపోయాడు. గురజాలలోని లెవెల్ బ్రిడ్జి వద్ద వరద ఉధృతి ఎక్కువగా ఉంది. అనిల్ అనే వ్యక్తి బైక్తో సహా వంతెన దాటేందుకు ప్రయత్నించగా ప్రవాహం వేగానికి గడ్డం అనిల్ వాగులో గల్లంతయ్యాడు. ఇప్పటికైనా అధికారులు ప్రజాప్రతినిధులు స్పందించి హై లెవెల్ బ్రిడ్జి కట్టాలని గ్రామస్తులు విజ్ఞప్తి చేస్తున్నారు. మంచిగా లేక 2-3 ఏళ్ళ బట్టి ఈ నచ్చబలం కట్టకుండా ఎవరు కట్టకుండా చేయకుండా పట్టించుకోకుండా గ్రామం పెద్ద మనుషులు కానీ కేసీఆర్ కానీ ఎద్దిస్తున్నారు రెడ్డి కానీ కట్టించేది ఉంటే మనుషులు ఏడాదికి ఇద్దరిని మిగుతాంది. ఈ రోడ్డు ఎవరు మంచి వాళ్ళని చెప్పాలి. ఇప్పుడు మేము ప్రభుత్వం వచ్చిందని ఏమన్నా చేసిందా? గడ్డవాణీలు మధ్యలోడు చచ్చిపోయి मुलाबो सचा उनका ना వరంగల్ జిల్లాలో కురుస్తున్న భారీ వర్షాలకు అనిల్ అనే వ్యక్తి గల్లంతైనట్లు తెలుస్తోంది. దీని గురించిన మరింత సమాచారం మా ప్రతినిధి తిరుపతి ఫోన్ లైన్ లో అందిస్తారు. తిరుపతి. గోవర్ధన తెల్లవారుజాము నుంచి వరంగల్ ఉమ్మడి జిల్లా వ్యాప్తంగా భారీ వర్షం కురుస్తుంది. ఉమ్మడి జిల్లా వ్యాప్తంగా ఉన్నటువంటి వాగులు వంకలన్నీ కూడా పొంగి పొర్లుతున్నాయి. వరంగల్ రూరల్ జిల్లా నర్సంపేట మండలం గురజాల గ్రామంలో విషాదం చోటు చేసుకుంది. ఈ గురజాల గ్రామానికి చెందిన గడ్డం అనిల్ అనే వ్యక్తి నర్సంపేటకు వెళ్లి వస్తుండగా ఈ ప్రమాదం చోటు చేసుకుంది. నర్సంపేటలో కూరగాయలు అమ్మి గురజాలకు మళ్ళీ తన గమ్యస్థానానికి వెళ్ళినటువంటి నేపథ్యంలో ఈ ప్రమాదం చోటు చేసుకుంది. ఆ గురజాల దగ్గర ఉన్నటువంటి వాగులో కొట్టుకుపోయారు. గురజాల నుంచి ఆ వాగు ప్రవహిస్తున్న అక్కడి నుంచి బయటికి దాటేటువంటి ప్రయత్నం చేశారు. ఒక్కసారిగా వరద ఉధృతి ఎక్కువ అవడంతో గడ్డం అనిల్ అనే వ్యక్తి కొట్టుకుపోయాడు. అయితే ఇంతకు ముందు కూడా గత సంవత్సరం కావచ్చు, అప్పుడు కూడా ఇలానే చోటు చేసుకున్నా ఇలానే వ్యక్తులు కూడా గల్లంతిన పరిస్థితి ఉంది. ఇప్పటికైనా అధికారులు స్పందించాలి. ఇక్కడ హై లెవెల్ బ్రిడ్జ్ చిన్నగా ఉంటుంది, దాన్ని పెద్దగా ఏర్పాటు చేయాలని గ్రామస్తులు విజ్ఞప్తి చేస్తున్నారు. అసలు అధికారులు ప్రజాప్రతినిధులు ఇంతకాలం పట్టించుకోలేదు. పట్టించుకోకుండా ఇలాంటి ప్రమాదాలు చోటు చేసుకున్నాయని గ్రామస్తులు అయితే ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఈ రహదారి వెంటే లింగాపురం, గుంటూరుపల్లె, రంగాపురం, జీజీఆర్పల్లె 4 గ్రామాలకు సంబంధించి ఈ వాగు రోడ్డు ఉంటుంది. ఇప్పటికైనా అధికారులు స్పందించాలి. ఇంకా ఎన్ని ప్రాణాలు పుట్టన పెట్టుకుంటారంటూ కూడా ప్రజలైతే ఆగ్రహం వ్యక్తం చేస్తారు. మొత్తానికి భారీ వర్షం కారణంగా నరసంపేట మండలం గురజాలలో అనిల్ అయితే కొట్టుకుపోయారు. అనిల్ కోసం కూడా గాలింపు చర్యలు చేపట్టారు. గోవర్ధన, దీనిపై మరి జీహెచ్ఎంసీ అధికారులు స్పందించడం జరిగిందా? అంటే గల్లంతైన వ్యక్తి ఆచూకీ ఏమైనా లభించిందా? గోవర్ధన, ఇప్పటివరకు అయితే ఆచూకీ లభించలేదు. రూరల్ ఏరియా పరిధిలో ఉంటుంది. నరసంపేట మండలానికి సంబంధించిన అధికారులు స్పందించాలి. నరసంపేట మండలానికి సంబంధించిన అధికారులు ఈ అనిల్ కోసం అయితే గాలింపు చర్యలు చేపట్టారు. ఈ అనిల్ కోసం కూడా పోలీసులు కావచ్చు, ఇతర స్థానికులు, గ్రామస్తులు, వారి బంధువులు కూడా ఆ వాగు ప్రాంతంలో ఎక్కడైనా ఇటు లాస్ట్ గానీ లేదా ఇటు చెట్టుకు కానీ ఏదైనా ప్రాంతం ఉంటే అక్కడ ఆగిపోయి ఉంటాడా, లేదా ఇంకా వరదలు అలానే కొట్టుకుపోయి ఉంటాడు కదా, పోలీసులు కానీ ఇటు బంధువులు మాత్రం గాలిస్తున్న పరిస్థితి ఉంది. గోవర్ధన. రైట్, థ్యాంక్ యూ తిరుపతి.